이번 20일날 환불 나갈 건이 없었어요. 네네네. 네. 14일날요? 잠시만요. 제가 환불 담당하는 업무는 아니어가지고 저도 한번 확인해보고 다시 연락드릴게요. 14일에 올리시면 기한이 있으세요? 아, 그래요? 한번 확인해볼게요. 네. 근데 이런 거 취소 이렇게 돼 있는 거 저는 제가 해서 그런가요? 뭐라고 있어요? 이렇게 돼 있어요.
있으신가요? 누구요? 아, 아하, 네, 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 예, 네네네. 넘기셨어요? 그럼, 네. 알겠습니다. 네. 볼수록 저거 너무 어울리는 것 같아. 키보드? 귀여워. 저 가운데 또 초록색깔로 이렇게 있는데 참. 이거? 그래요? 응. 포인트 안 주게? 선생님 어제 덮고 갔어요? 어제는 또 덮고 갔어. 다행이네. 어제 그 습관 됐어. 듀가드x<silence>크웨이인데 그저께 안 씌우고 간 거예요. 그래서 여기다 써놓고 갔잖아. 씌우고 뚜껑. 까먹을까봐 외우면 안 돼. 근데 이건 습관 안 되니까 잘 안 돼. 그래서 어제 그 듀가드x<silence>크웨이 보고서 보았어요. 한지 얼마 안 됐네. 나도 그러면 저기 뭐야 메모를 좀 붙여놔야겠다. 여기다가 키보드 뚜껑 어디 있는데 지금 찾는다 지금. 거기다가 키보드 뚜껑. 오케이. 여기다 위에다 붙여놓고. 오케이. 잘 닫아드릴게요. 뚜껑 덮기.